తెలియక ఒక బ్లైండ్ మిస్టేక్ చేశాను. మనం ఎప్పుడు కూడా బిజినెస్లో నేషనల్ బ్యాంక్స్ ద్వారా తీసుకుంటేనే అది మన బిజినెస్కి ఉపయోగపడుతుందండి. ఎందుకంటే ఇది ఒక లెసన్ నాకు. ఇప్పుడు ఎమర్జెన్సీగా ప్రైవేట్ బ్యాంకు మనకు లోన్స్ ఇచ్చేసినా కూడా అది రేట్ ఆఫ్ ఇంట్రెస్ట్ ఎక్కువ. సెకండ్ వచ్చేసి మనం ఇంట్రెస్ట్ కడుతూనే ఉంటాము. ఒక్క ఈఎంఐ మిస్ అయినా సిబిల్ తొందరగా ఎఫెక్ట్ అయిపోతుంది. నేషనల్ బ్యాంక్స్ ఏంటంటే సబ్సిడీ ప్రొవైడ్ చేస్తాయి. కొంచెం లేట్ అయినా కూడా మనం నేషనల్ బ్యాంక్స్కి వెళ్తేనే బెటర్. నేను తెలియక నా ఫైల్ ఏజెంట్కి ఇచ్చాను. ఏజెంట్ ఏం చేశారంటే మల్టిపుల్ ప్రైవేట్ బ్యాంక్స్కి ఇచ్చేసారు. నేనేమనుకున్నా 2 crores సింగిల్ బ్యాంక్ అనుకున్నా. వాళ్ళు ఏం చేశారు, ఒక 10 banksలో చేశారు. అది కూడా నాకు మైనసే. ఫండ్ నేను లోన్ తీసుకోవడం కూడా కరెక్ట్ వేలో వెళ్ళాలి. బిజినెస్ ఉన్నా కూడా ఫండ్ అడ్జస్ట్మెంట్ కూడా ఇంపార్టెంట్. సో అక్కడ నేను ఫెయిల్ అయ్యాను.